국산 참나무 장작의 신세계 품질 높은 장작으로 캠핑의 질이 달라진다. 헬로 여러분, 습기에 강한 장작을 찾고 계신가요? 코멧 참나무 짱이에요. 장작이 습기 때문에 힘 못 쓴다면 이제 걱정 마세요. 코멧 참나무 장작은 3중 방습 처리 덕분에 습기에도 끄떡 없고 오래 두어도 신선함이 유지돼요. 무려 10kg의 넉넉한 무게로 품질까지 팍팍. 실내외 어디서든 함께 해보세요. 유저들이 캠핑할 때 이 장작 덕에 정말 도움 많이 받았대요. 특히 장작이 습기에 안 젖어서 기대 이상이었다는 찐후기가 많답니다. 코멧 참나무 장작으로 습기 걱정 없는 완벽한 캠핑 준비해보세요.